Psychology. 17 Hoshi and Uji went live tonight on Wooverse Live. During their live, fans could hear LE SSERAFIM members' noise in the next room. 지금 무대에서 내려오자마자 킨 따끈따끈한 라이브를 할까요? 예. 여러분 재밌으셨나요? 그래서 단체 연습도 하고 호시우지 활동도 하고 이제 계속 그러고 있었었는데 그래도 너무 재밌게 활동을 해서 약간 좀 알찬 활동이었다. 아 맞아요. 네. 인정합니다. 진짜로. 무대들도 다 너무 재밌었고 재밌어서 좀 덜 피곤했던 것 같아요. 맞아요. 여러분들도 이렇게 아 그래요? 정말 다행입니다. 딜레이가 그렇게 빠르게 전송이 안 될 텐데 어떤 글을 읽으신 거죠? 뭐 못 오셨던 분들은 아쉽지만 대리만족을 위해서 오늘 점심은 비빔밥을 드셔보는 것이 어떨까? 아니면 비빔면도 괜찮고요. 네, 수고하셨고요. 네. 여러분 그러면은 저희는 또 다음 일정이 있어가지고 뭔가 우리 잘 활동했으니까 뭐 진짜 그렇죠. 그러면 저희는 이제 또 돌아올게요. 와줘서 아까 봐줘서 위버스 라이브 봐줘서 너무 고맙고 활동 이렇게 사진도 해방나자. 진심으로 기도하자. 기도하자. 한 해방나자. 시작.